మహాకాశం పటజాలు మా ప్రియ పరలోక తండ్రి, మీకే వందనాలు, స్తుతులు, స్తోత్రాలు చెల్లించుకుంటున్నాం. దేవానికి స్తోత్రునైనా ఈ రాత్రికాల సమయంలో ప్రభా, మా పితరులైనటువంటి వారు నాయన మీ సన్నిధిలో మొక్కుబడి చేసుకొని ఎలాగో ప్రభా నా తండ్రి విజయాన్ని చూశారో ప్రభా, విజయాన్ని పొందుకున్నారో దాని గురించి రాత్రికాల సమయంలో ప్రభా తండ్రి మాట్లాడబోచుండగా బలహీనరాలను నిలబెట్టుకోండి ప్రభా. నా తండ్రి నాతో మాతో మీరు మాట్లాడమని ప్రభా, మానస్వరం పరిశుద్ధాత్మ స్వరముతో మీరే మాట్లాడమని అయ్యా, వాక్యం ధారాళంగా రాకుండా అడ్డుపడుతున్న ప్రతి విధమైన అంధకార శక్తులు వేస్తున్నాములో బలపరుచుకోమని సమస్త మహిమ ఘనత ప్రభావాలు మీకు మాత్రమే ఆరోపించుకుంటూ మీ దయగలాస్తాలకు అప్పగించుకుంటూ మీ ప్రియకుమారుడు మా రక్షకుడు నజరేయుడైన యేసుక్రీస్తు ఘనమైన నామములో మీకు ప్రార్థించి వేడుకుంటున్నాం తండ్రి, ఆమేన్. న్యాయాధిపతుల గ్రంథం 11వ అధ్యాయం 31వ వచనం. నేను అమ్మోనియల యొద్ద నుండి క్షేమముగా తిరిగి వచ్చినప్పుడు నన్ను ఎదుర్కొనుటకు నా ఇంటి ద్వారము నుండి బయలుదేరి వచ్చున్నదేదో అది యెహోవాకు ప్రతిష్ఠితమగును, మరియు దహన బలిగా దాన్ని అర్పించదు. నేను దేవుని సన్నిధిలో ప్రార్థన చేసుకుంటున్నాడు. అమ్మోనియుల మీదకి యుద్ధానికి వెళుతూ, ప్రభా, అమ్మోనియుల దేశంలోకి వెళ్ళి నేను విజయాన్ని చూస్తే, అమ్మోనియులను ఓడించి నేను విజయంతో కనుక మరలా తిరిగి దేశానికి తిరిగి వస్తే నా వాకిట్లో నుంచి ఏదైతే మొదటగా నాకు ఎదురొస్తుందో దాన్ని నీకు బలిగా అర్పిస్తానని చెప్పేసి దేవుని సన్నిధిలో తీర్మానం తీసుకున్నాడు అనమాట. ఆయన ఎప్పుడైతే తీర్మానం తీసుకొని దేవుని సన్నిధిలో ప్రార్థన చేసుకొని యుద్ధానికి వెళ్ళాడో, యుద్ధానికి వెళ్ళినప్పుడు అక్కడ ఏం చేశాడంటే దేవుడు ఆయనకు విజయాన్ని ఇచ్చాడు అనమాట. ఆయన ఎప్పుడైతే అక్కడ ఉన్నటువంటి 20 గ్రామాలని జయించి తిరిగి మరలా ఇంటికి వస్తున్నాడు. ఇంటికి వస్తున్నప్పుడు తన ఇంటికి కబురు చేశాడనమాట. యెఫ్తా గారు అక్కడికి వెళ్ళి అక్కడ ఉన్నటువంటి 20 గ్రామాలను జయించుకొని మరలా మన ప్రదేశానికి, లేకపోతే మన ఈ టోబు దేశానికి వస్తున్నాడని చెప్పి అక్కడ ఎప్పుడైతే ప్రకటన చేశాడో, వారి కుమార్తె అంట ఆ దేశం ఇంట్లో నుంచి తంబోరతోనూ నాట్యంతోనూ తన తండ్రిని ఎదుర్కోవడం కొరకైతే వాకిలి దగ్గరికి ఎదురొచ్చిందంట. అంటే యెఫ్తా ఎలాంటి తీర్మానం చేసుకున్నాడో తన కుమార్తెకు కానీ తను ఎవరికి చెప్పలేదు, కానీ దేవుని సన్నిధిలో తీర్మానం తీసుకున్నాడు. ఎప్పుడైతే ఆయన తీర్మానం చేసుకొని దేవుని సన్నిధిలో ప్రార్థన చేసుకున్నాడో, దేవుడు ఏం చేశాడంటే ఆయన ప్రార్థనని ఆలకించి ఆయన సమాధానం ఇచ్చాడు. నువ్వు చెప్పిన ప్రకారమే నువ్వు నా సన్నిధిలో ప్రార్థన చేసావు కాబట్టి అలాగే నీ కార్యం చేస్తానని చెప్పేసి ఆయన అడుగుపెట్టే స్థలంలో దేవుడు ఆయనకి విజయాన్ని అనుగ్రహించాడు అనమాట. అక్కడ విజయాన్ని చూసి ఆయన ఇంటికి వస్తున్నప్పుడు తన కుమార్తె వాకిట్లోకి ఎదురొస్తుంది అనమాట. నా తండ్రి విజయాన్ని సాధించి వస్తున్నాడు, నా తండ్రికి ఆరతులు ఎదురు రావాలి అని చెప్పేసి తంబోరతోనూ నాట్యంతోనూ తన చెనికత్తలతో అందరితో సంతోషంతో ఆ వాకిట్లోకి ఆమె ఎదురొచ్చిందనమాట. ఎప్పుడైతే ఆమె ఎదురొస్తుందో ఇంకా తండ్రి యెఫ్తా గారు ఏం చేస్తానంటే బాధపడుతున్నాడు. ఆయనకి యెఫ్తా గారికి ఆ ఒక్క కుమార్తె తప్పితే మగపిల్లలు కానీ ఆడపిల్లలు కానీ ఆయనకి లేరనమాట. ఆయనకి ఆ ఒక్క కుమార్తె ఉంది. ఆ కుమార్తెను చూసి ఆయన బాధపడుతూ ఏడుస్తున్నాడు. అంటే దేవుని సన్నిధిలో ఎప్పుడైతే యెఫ్తా ఒక తీర్మానం తీసుకొని దేవుని సన్నిధిలో ప్రార్థన చేశాడో ఆ ప్రార్థన దేవుడు ఆలకించాడు అనమాట. ఆయన ఎప్పుడైతే దేవుని సన్నిధిలో ఒక తీర్మానం కలిగి ఉన్నాడో ఆ తీర్మానాన్ని దేవుడు చూశాడు. ఆ తీర్మానాన్ని కూడా వెనక్కి తీసుకోవడానికి కూడా యెఫ్తా ఆలోచించలేదు అనమాట. ఎందుకు? తన ఏదైతే మొదటిగా ఏదైతే నాకు వాకిట్లోకి ఎదురొస్తుందో దాన్ని బలిస్తానని చెప్పేసి అనుకున్నాడు, అలాగే అది వాకిట్లోకి ఆ కుమార్తె ఎదురొచ్చిందనమాట. వెనక్కి ఆయన కుమార్తెను బలి తీయడానికి కూడా వెనక్కి ఆయన ఆలోచించుకోకుండా కుమార్తె నాకు ఎంత బాధ కలుగజేసావు అని చెప్పేసి తన కుమార్తెతో అన్నప్పుడు ఆయన కుమార్తె అంటుంది, తండ్రి ఈ విషయంలో నువ్వు ఇంకా బాధపడాల్సిన అవసరం లేదు. ఎందుకంటే నువ్వు దేవుని సన్నిధిలో ఏదైతే నువ్వు తీర్మానం తీసుకున్నావో, దేవుడికి నువ్వు ఏదైతే మాట ఇచ్చావో ఆ మాట నువ్వు నెరవేర్చు. నన్ను చంపే విషయంలో కూడా నువ్వు, నన్ను బలించే విషయంలో కూడా వెనక తీయొద్దు అని చెప్పేసి తన తండ్రితో చెప్తానమాట. దేవుడి సన్నిధిలో ఆయన ఎప్పుడైతే తీర్మానం కలిగి ఉన్నాడో ఆ తీర్మానాన్ని బట్టి అతను ఆ ప్రదేశానికి వెళ్ళినప్పుడు గొప్ప విజయాన్ని ఆయన చూశాడనమాట. అలాగే దేవుని సన్నిధిలో ఉన్నటువంటి మనము కూడా దేవుని సన్నిధిలో ప్రార్థన చేసుకునేటప్పుడు ఒక తీర్మానాన్ని
తీర్మానాన్ని కలిగి దేవుని సన్నిధిలో మనం ప్రార్థన చేసుకోవాలి. ఎప్పుడైతే తీర్మానంతో కూడినటువంటి ప్రార్థన మనం చేస్తామో మన ప్రార్థన దేవుడు ఆలకించి మనకు కూడా ఖచ్చితంగా సమాధానాన్ని ఇస్తాడనమాట. మనం ఏదో దేవుని సన్నిధి తీర్మానం చేసుకోవాలంటే ఏదో టైం ప్రకారమో లేకపోతే కూసేపు దేవుని సన్నిధికి వస్తున్నాము కదా, వెళ్తున్నాము కదా, లేకపోతే రాకపోతే పాస్టర్ గారు ఏమో అనుకుంటాడేమో, లేకపోతే ఎందుకు రాలేదు అక్క అని అంటాడు, ఆదివారం వెళ్ళి కనపడి రావాలన్నట్లుగానో, లేకపోతే మొక్కుబడి అంటే మొక్కుబడి లాగా దేవుని సన్నిధికి రాకూడదు. కానీ మనం దేవుని సన్నిధిలో ఒక గొప్ప విజయాన్ని చూడాలి అంటే దేవుని సన్నిధిలో నమ్మకంగా మనం ప్రార్థన చేసుకునే వారంగా ఉండాలి. దేవుని సన్నిధిలో ఒక ఆశ అనేది మనం కలిగి ఉండాలన్నమాట. ఎప్పుడైతే మనం దేవుని సన్నిధిలో ఆశ కలిగి ఉంటామో ఆశ కలిగిన ప్రాణాన్ని దేవుడు తృప్తిపరచగలిగి ఉన్నాడు అనమాట. కాబట్టి మన దేవుని సన్నిధిలో మొక్కుబడి కోసం రాకూడదు. కానీ దేవుని సన్నిధిలో మనం నమ్మకంగా దేవుని సన్నిధికి వెళితే దేవుడు మన ఆశీర్వదిస్తాడు, దేవుని సన్నిధికి వెళితే దేవుడు ఖచ్చితంగా మనం దీవిస్తాడని ఆశ కలిగి ఉండాలి. ఎందుకంటే ప్రార్థన చేసేటప్పుడు మనం అడిగిన వాటిని అన్నింటినీ పొందుకున్నామని మీరు నమ్ముడి అంటాడు దేవుడు. అంటే మనం ఏదైతే అడుగుతున్నామో దేవుడు ఖచ్చితంగా మనకు ప్రార్థన ఆలకించి మన ప్రార్థనకు సమాధానం ఇస్తాడు అని చెప్పేసి ఒక ఆశను మనము కలిగి ఉండాలన్నమాట. అంతేగాని ఏదో వెళ్ళాలి, వెళ్ళకపోతే బాగోదులే అన్నట్టు అందరూ వెళ్తున్నారు, నేను ఒక్కదాన్ని ఇంటి దగ్గర ఉండకూడదులే, నేను కూడా వెళ్ళాలి అని చెప్పేసి ఏదో ఒక టయానికి వచ్చో ఎక్కడో చోట కూర్చున్నట్లు అట్లా ఉండి వెళ్ళటం కాదు. కానీ దేవుని సన్నిధిలో ఒక భయము భక్తి కలిగి దేవుని సన్నిధికి రావాలి. వాళ్ళు చూస్తున్నారు వీళ్ళు చూస్తున్నారు అని కాదు. కానీ దేవుని సన్నిధికి నేను వెళితే దేవుడు ఖచ్చితంగా నా ప్రార్థన ఆలకిస్తాడు, దేవుడు నన్ను ఆశీర్వదిస్తాడని ఒక ఆశ మనం కలిగి ఉండాలన్నమాట. ఎందుకంటే దేవుని సన్నిధికి వచ్చి ప్రార్థన చేసినటువంటి వారు ఎవరు వ్యర్థంగా పోలేదు. ప్రార్థన చేసిన వారికి ప్రతి ఒక్కరు కూడా సమాధానం ఇవ్వడానికి ఆయన శక్తిమంతుడు అనమాట. ఆయనకు అసాధ్యమైంది ఏది లేదు. నువ్వు సమయము అసమయం అని చూడకుండా దేవుని సన్నిధిలో ఎప్పుడైతే నువ్వు మొర పెడతా ఉంటావో నీ మొర ఖచ్చితంగా దేవుడు ఆలకించి నీ మొరకి ప్రార్థన నీకు ఎప్పుడైతే ఏదైతే అవసరమైనదో నీ ప్రతి అవసరత అక్కత ఆయన ఎరిగిన దేవుడు కాబట్టి నీ ప్రతి అవసరత అక్కత తీర్చడానికి ఆయన సిద్ధంగా ఉన్నాడనమాట. కాబట్టి దేవుని సన్నిధిలో మనం అందరం ఏం చేయాలంటే దేవుని నమ్మకంగా ప్రార్థన చేసుకునే వారంగానే ఉండాలి. మొక్కుబడి అంటే ఏదో ఇప్పుడు టయానికి వచ్చి కాసేపు కూర్చొని వెళ్ళటం కాదు. కానీ ఒక తీర్మానం కలిగిసే దేవుని సన్నిధిలో ప్రార్థన చేయాలి. ప్రభా నేను ఇది అడుగుచున్నాను, నా కుమారుడికి పెళ్ళైతే ప్రభా నేను ఇన్ని గంటల వరకు నేను ఈ సమయంలో నీ సన్నిధిలో ప్రార్థన చేస్తాను ప్రభా. లేకపోతే నా కుమారుడికి పెళ్ళైతే ఇన్ని గంటల నుంచి 4 గంటలు తగ్గకుండా ప్రార్థన చేస్తానను, లేకపోతే 2 గంటలు తగ్గకుండా ప్రార్థన చేస్తానని చెప్పేసి మన దేవుని సన్నిధిలో తీర్మానం తీసుకోవాలన్నమాట. ఎప్పుడైతే మనం తీర్మానం తీసుకుంటామో దేవుడు ఖచ్చితంగా మన ఆ తీర్మానాన్ని దేవుడు స్థిరపరుస్తాడు అనమాట. లేకపోతే వివాహం అయ్యేంత వరకు నేను ఇలా ప్రార్థన చేస్తాను ప్రభా, లేకపోతే వివాహం అయ్యేంత వరకు నేను ఇలాగ ఈ ప్రవర్తన కలిగి ఉంటాను ప్రభా అని చెప్పేసి మనం ప్రతిదానిలో దేవుని సన్నిధిలో మనం ఒక తీర్మానాన్ని కలిగి ఉంటే దేవుడు మన తీర్మానాన్ని ఖచ్చితంగా స్థిరపరుస్తాడు అనమాట. లేకపోతే ఒక ఉద్యోగం కొరకు దేవుని సన్నిధిలో ప్రార్థన చేయొచ్చు, లేకపోతే ప్రతి అవసరత కొరకు ఏదైనా కొన్ని అవసరత కొరకు ఏగుంజామున లేసి నీ సన్నిధిలో ప్రభా ఇన్ని గంటలు ప్రార్థన చేస్తాను, లేకపోతే నేను మోకరించి నీ సన్నిధిలో ప్రార్థన చేస్తాను ఇన్ని గంటలు అని చెప్పేసి అంటే మనకున్నటువంటి ప్రతి అవసరతను బట్టి దేవుని సన్నిధిలో మనం తీర్మానం చేసుకొని దేవుని సన్నిధిలో ప్రార్థన చేసుకుంటే ఎప్పుడైతే మనం అలా తీర్మానం కలిగి ఉంటామో మనలో కూడా ఒక పట్టుదల అనేది వచ్చింది అనమాట. ఇలాగ ప్రార్థన చేయాలి, నేను మాట ఇచ్చాను అది దేవుడికి కదా ఇచ్చింది మనుషులకు కాదు అని చెప్పేసి దేవుని సన్నిధిలో ఏంటంటే మన నమ్మకంగా ఎప్పుడైతే ప్రార్థన చేస్తామంటామో మన ప్రార్థన ఆలకించి దేవుడు ఖచ్చితంగా మనలో ఉన్నటువంటి ఆశని బట్టి దేవుడు ఖచ్చితంగా మన ప్రార్థన ఆలకించి మన ప్రార్థనకు సమాధానం అయినా ఇస్తాడనమాట. అలాగే మన ప్రార్థనా జీవితాన్ని కలిగి ఉన్నప్పుడు మనం ఖచ్చితంగా మనం ఆశీర్వదించబడతాం, దీవించబడతాం. 1 సమూయేలు గ్రంథం 1వ అధ్యాయం 11వ వచనం. సైన్యములకు అధిపతి అనే యెహోవా నీ సేవకురాలనైనా నాకు కలిగి ఉన్న శ్రమను చూసి నీ సేవకురాలనైనా నన్ను మరువక జ్ఞాపకము చేసుకొని నీ సేవకురాలనైనా నాకు మగపిల్లను దయచేసిన ఎడల వాని తల మీదకి శబరపు కత్తి ఎన్నటికి రానిక వాడు బ్రతుకు దినములన్నిటిను నేను వానిని యెహోవానగు నీకు అప్పగింతునని మొక్కుబడి చేసుకున్నాను. ఆమె యెహోవా సన్నిధిని ప్రార్థన చేయుచుండగా ఇక్కడ హన్నా దేవుని సన్నిధిలో ప్రార్థన చేసింది. దేవుని సన్నిధిలో ఒక మొక్కుబడి చేసుకుందనమాట. నాకు
ఎన్నో శ్రమలు వస్తున్నాయి, ఎన్నో నిందలు అవమానాలు వస్తున్నాయి. కాబట్టి నాకు కనుక ఒక్క మగపిల్లవాడిని ఇస్తే అతన్ని మగపిల్లవాడిని నేను నీకే ఇస్తాను ప్రభా, నీ సన్నిధిలో ఆ బిడ్డని విడిచిపెడతాను. అతడు పుట్టిన దగ్గర నుంచి అతను తల మీదకి క్షౌరం చేయించును, మంగళకత్తి అనేది అతను తల మీదకి రానివ్వకుండా నాజీరు చేయబడిన వాడి వలె అతన్ని పెంచుతాను, నీ పరి కొరకే పెంచుతాను, నీ మందిరంలోనే విడిచిపెడతాను అని చెప్పేసి దేవుని సన్నిధిలో ప్రార్థన చేసుకుంది అనమాట. ఎప్పుడైతే ఆమె దేవుని సన్నిధిలో అలాగ ప్రార్థన చేసుకుందో ఆ ప్రార్థన దేవుడు ఆలకించాడు అనమాట. ఆమె ఎప్పుడు తీర్మానం చేసుకుంది కదా, ప్రభా నాకు ఒక్క బిడ్డని ఇవ్వండి ప్రభా, ఆ బిడ్డను మరలా నేను నీకే ఇస్తాను ప్రభా, కాకపోతే నాకేందంటే నాకున్నటువంటి నిందను కొట్టివేయబడాలి, గొడ్రాలు అని చెప్పేసి నా సవితి ఆమె ఏడిపిస్తుంది కాబట్టి ఈ నిందను కొట్టివేయ ప్రభా అని చెప్పేసి మనోదుఖము కలిగింది ఈ దేవుని సన్నిధిలో. ఆయన పాదాల దగ్గరగా అన్నపానాలు మానవేసి దేవుని సన్నిధిలో ఆమె విజ్ఞాపన చేసింది అనమాట. ఎప్పుడైతే ఆమె విజ్ఞాపన చేసిందో ఆ విజ్ఞాపన దేవుడు ఆలకించి ఆమెకి ఒక కుమారుని ఇచ్చాడు అనమాట. ఆమె ఎప్పుడైతే 24వ వచనం, పాలు మానిపించిన తరువాత అతడు ఇంకను చిన్నవాడయ్యుండగా ఆమె ఆ బాలుని ఎత్తుకొని 3 కోడెలను, తూమెడు పిండిని, ద్రాక్షారసపు తిత్తిని తీసుకొని షిలోహాలో మందిరమునకు వచ్చి, అంటే ఎప్పుడైతే ఆమె దేవుని సన్నిధిలో తీర్మానం తీసుకుందో ఆ తీర్మానాన్ని బట్టి ఆమె ఇంకా మరలా తర్వాత కుమారుడు పుట్టిన తర్వాత దేవుని సన్నిధి నుంచి ఆమె దేవుని సన్నిధిని విడిచిపెట్టలేదు. కానీ మరలా లేకపోతే నాకు లేక ఒక కుమారుడు పుట్టాడు, ఆ కుమారుడు నేను దేవుని సన్నిధికి ఎందుకు తీసుకురావాలి అని చెప్పేసి ఆమె దాక్కోను దేవుని సన్నిధికి రాకుండా ఉండలేదు. కానీ దేవుని సన్నిధిలో నేను ఒక మాట ఇచ్చాను, దేవుని సన్నిధిలో ఒక తీర్మానం తీసుకున్నాను. అయ్యా నేను మనుషులకైతే మాటిస్తే తప్పిపోవచ్చు కానీ దేవుడికి మాటిస్తే తప్పిపోకూడదు, అది ఖచ్చితంగా అది నెరవేర్చబడాలని చెప్పేసి దేవుని సన్నిధిలో ఏం చేస్తుందంటే ఆమె మరలా తన కుమారుడు పాలు విడిచిన తర్వాత దేవుని సన్నిధి తీసుకొచ్చి అతన్ని దేవుని సన్నిధిలో విడిచిపెట్టింది అనమాట. విడిచిపెట్టిన తర్వాత ఆమె ఒక పాట పాడుతుంది. 2వ అధ్యాయం 5వ వచనం, గొడ్రాలు 7 పిల్లలను కనును అని చెప్పేసి సంతోషంతో దేవుని సన్నిధిలో పాట పాడుతుంది. అంటే దేవుని సన్నిధికి వచ్చింది, దేవుని అక్కడ దేవుని సన్నిధిలో పిల్లవాడిని విడిచిపెట్టింది, ఒక ఆశ కలిగింది. ప్రభా ఆమె సంతోషంతో ఏం పాట పాడుతుందంటే, అయ్యా గొడ్రాలు 7 పిల్లలను కన్ను కదా అని చెప్పేసి ఆనందంతో ఆమె పాట పాడుతుంటే ఆమె ప్రార్థన ఆలకించి దేవుడు ఆమెకు మరలా 7 పిల్లల్ని ఇచ్చాడనమాట దేవుడు. అంటే దేవుని సన్నిధిలో దేవుడిని సామ్యూయేలుని ఆమె తన కుమారుడైనటువంటి మొట్టమొదటి కుమారుడిని ఆమె హన్న దేవుని సన్నిధిలో విడిచిపెట్టింది. కానీ దేవుడు ఆమెను విడిచిపెట్టలా. ఎందుకంటే నువ్వు ప్రేమతో నీకు కన్నినటువంటి నీకు పిల్లలు లేకపోయినప్పుడు ఎంతో ప్రేమగా పెంచుకోవాల్సినటువంటి కుమారుని తీసుకొచ్చి నాకు ఇచ్చినటువంటి మాట కొరకు నువ్వు మరలా తీసుకొచ్చి నీ కుమారుని ఇక్కడ మందిరంలో విడిచిపెట్టావు. కాబట్టి అమ్మ నీ ఆశ నేను చూశాను, నీ త్యాగాన్ని నేను చూశాను, కాబట్టి నిన్ను విడిచిపెట్టను నేనని చెప్పేసి ఆమెకు మరలా 3 కుమారులను కుమార్తెలను ఆయన 2వ అధ్యాయం 20వ వచనంలో చివరిలో 21వ వచనం, ముగ్గురు కుమారులను 3 కుమార్తెలను కనెను. అయితే బాలుడగు సమూయేలు యెహోవా సన్నిధిని ఉండి ఎదుగుచుండు. మొత్తం ఆమెకి 4 మగపిల్లలను 3 ఆడపిల్లలు ఇచ్చినట్లుగా మనం చూస్తున్నామట. అంటే దేవుని సన్నిధిలో మనం అక్కడ త్యాగం చేసినప్పుడు దేవుడు మన త్యాగాన్ని విడిచిపెట్టడు. ఎందుకు అబ్రహాంతో కూడా దేవుడు మాట్లాడాడు కదా, నువ్వు ప్రేమించే నీ కుమారుడైనటువంటి ఇస్సాకును తీసుకొచ్చి నాకు మోరీ పర్వతం మీద బలి ఇవ్వమని అడిగాడు కదా. ఇచ్చడానికి తీసుకెళ్ళినప్పుడు దేవుడు విడిచిపెట్టాడా? బలి ఇవ్వడానికి ఒప్పుకున్నాడా? ఎప్పుడైతే ఆయన కత్తి వెత్తినప్పుడు అంటున్నాడు నువ్వు ఆ కుమారుని బలి ఇవ్వద్దు అని చెప్పేసి దేవుడు మాట్లాడతాడు అనమాట. అంటే మనం ఎప్పుడైతే ఒక త్యాగాన్ని చేయడానికి దేవుని సన్నిధిలో మనం ముందుకు వస్తామో, ఒక సమర్పణ కలిగిన జీవితాన్ని మనం జీవించడానికి మనం ముందుకు వస్తామో, దేవుడు ఏం చేస్తా అంటే అంతకంతకు ఆశీర్వాదాల దీవులతో మన దేవుడు మనల్ని నింపుతాడనమాట. కాకపోతే మనం ఏంటంటే మనం ఇవ్వడానికి కూడా భయపడతాం, ఒక త్యాగం చేయడానికి లేకపోతే ఒక మాట మాట్లాడటానికి కూడా వామో దేవుని సన్నిధిలో మనం తీర్మానం తీసుకుంటే అది ఇవ్వకపోతే మళ్ళీ దేవుడు ఊరుకోడు అని చెప్పేసి వామో దానివల్ల నాకు నష్టం వస్తుందేమో అని చెప్పేసి మనం ఆలోచిస్తున్నాం. కానీ దేవుని సన్నిధిలో ఎప్పుడైతే మనం ఒక తీర్మానం కలిగి దేవుని సన్నిధిలో మనం ప్రార్థన చేసుకుంటామో దేవుడు మన ప్రార్థన ఆలకించి ఖచ్చితంగా మనకు సమాధానం అంత మనుషులైతే మనం చేసిన మేలు మర్చిపోతారు కానీ దేవుడు మనం చేసిన మేలు మర్చిపోడు. ₹1 ఇస్తే దేవుడు ₹10 లేకపోతే ₹100 ఇవ్వడానికి కూడా ఆయన వెనకాడు అనమాట. ఎందుకంటే సమస్తం ఆయన చేతిలోనే. కానీ ఆ ₹1 ఇవ్వడానికి కూడా మనం ముందుకు రాలేని స్థితిలో ఉన్నాం. అంటే ఒక డబ్బుల విషయంలో కావచ్చు, ఏదైనా ఒక సమర్పణ విషయంలో మనం ముందుకు రాలేనటువంటి పరిస్థితుల్లో. అంటే మనం ఎప్పుడైతే ఒక్క అడుగు దేవుని సన్నిధిలో మనం ముందుకు వేస్తామో దేవుడు మనతో ఉండి 10 అడుగులు ముందుకేయించడానికి మనకు విజయాన్ని ఇవ్వడానికి ఆయన సమస్తం చేయడానికి సిద్ధంగా ఉన్నాడు. ఎందుకంటే మనం పాపంలోనూ
శాపంలో ఉండగా మన పాపంలో శాపంలో నశించిపోకూడదని తన ప్రియకుమారుడు యేసుక్రీస్తు ప్రభువు వారు మన కొరకు బలిగా అర్పించాడు. అంటే ఆయన ప్రియకుమారుని ఇవ్వడానికి ఆయన వెనకాడలేదంటే దేన్ని ఇవ్వడానికి కూడా ఆయన వెనకాడు. కాకపోతే మన విషయంలో ఏంటంటే మనమే ఒకళ్ళ జరుగుతుందో జరగకపోతే నేను నష్టపోతానేమో, ఈ 10 రూపాయలు ఇస్తే దేవుడు నాకు 100 ఇస్తాడో ఇవ్వకపోతే ఈ 10 రూపాయల వల్ల నాకు నష్టం వస్తుందేమో, లేకపోతే ఈ కుమారుని ఇస్తే దేవుడు నాకు అంతకంతకు ఆశీర్వాదాలు ఇస్తాడో ఇవ్వడు, ఇది ఇవ్వకపోతే నేను దీవించలేనేమో ఆశీర్వదించబడలేనేమో అని చెప్పేసి మనం ఆలోచిస్తాం. అన్న ఒకవేళ నాకు ఇంకా పిల్లలు పుట్టరేమో, పుట్టకపోతే నాకు ఒక్కగానొక్క కుమారుడు పుట్టాడు కదా, ఈ ఒక్కడిని తీసుకెళ్ళి మందిరంలో వదిలిపెడితే నాకు ఇంకా పిల్లలు పుట్టిన ప్రయోజనం ఏముందని చెప్పేసి ఆమె ఆలోచించుకోవాలి. పిల్లలు పుట్టిన తర్వాత ఆమె ఎప్పుడైతే ఏ తీర్మానం అయితే దేవుని సన్నిధిలో తీసుకుందో ఆ తీర్మానానికి కట్టుబడి కుమారుడు పుట్టగానే పాలు విడిచిన దాకా తన దగ్గర పెట్టుకుంది, పాలు విడగానే తీసుకొచ్చి దేవుని సన్నిధిలో విడిచిపెట్టింది అనమాట. అలాంటి తీర్మానాలు కలిగినటువంటి వారంగా మనం, సంపూర్ణ తీర్మానం కలిగినటువంటి వారంగా మనం ఉండాలని దేవుడు కోరుకుంటున్నాడు అనమాట. యోనా గ్రంథం 2వ అధ్యాయం 7వ వచనం. పేజీ. 7వ వచనం. ఈ పరిశుద్ధ ఆలయంలోనికి నీ యొద్దకు నా మనవి వచ్చును, అసత్యమైన వ్యర్థ దేవతల యందు లక్ష్యముంచువారు తన కృపాధారమును విసర్జింతురు. కృతజ్ఞతాస్తుతులు చెల్లించి నేను నీకు బలులు అర్పింతును, నేను మొక్కుకొనే మొక్కుబడులను చెల్లింపక మానను, యెహోవా యొద్దనే రక్షణ దొరుకును అని ప్రార్థించును. ఇక్కడ యోనా ఒక ప్రదేశానికి వెళ్ళమంటే, నినివే పట్టణానికి వెళ్ళమంటే ఆయన తర్షీషు పట్టణానికి పారిపోతున్నాడు అనమాట. ఎప్పుడైతే మాట వినకుండా యోనా తన ఇష్టం వచ్చినటువంటి ప్రదేశానికి వెళ్తున్నాడు, అప్పుడు దేవుని కోపం వచ్చి అతను ఏం చేశాడంటే సముద్రంలో పడవేశాడు అనమాట. సముద్రంలో పడవేసే విధంగా చేశాడు. అక్కడ ఉన్నటువంటి వారిని ఎత్తి సముద్రంలో పడవేశారు. ఎప్పుడైతే సముద్రంలో పడవేశారు, ఒక తిమింగళానికి ఆజ్ఞాపించాడు. ఆ తిమింగళం వచ్చి యోనా గారిని మింగివేసింది అనమాట. మింగివేయంగానే అప్పుడు యోనా ఆ తిమింగళం కడుపులో ఉండి దేవుని సన్నిధిలో మొరపెడుతున్నాడంట. ప్రభా, నేను తప్పు చేశాను ప్రభా, దయతో నన్ను క్షమించండి అయ్యా, నేను బయటకు వచ్చిన ఏడల నా మొక్కుబడులను నేను నీకు చెల్లిస్తాను, నీ దగ్గరే నాకు రక్షణ దొరుకుతుంది ప్రభా అని చెప్పేసి అప్పుడు ఎక్కడి నుండి మొరపెడుతున్నాడు ఆయన? తిమింగళం కడుపులో ఉండి మొరపెడుతున్నాడు. మనం ఆయన భూమి మీద ఉండి మొరపెట్టట్లేదు, లేకపోతే ఇంకో చోట ఉండి మొరపెట్టట్లేదు, కానీ తిమింగళం కడుపులో అంటే ఇంకా చనిపోతానని ఆయన జీవితం మీద ఆయన ఆశ వదులుకొని దేవుడు ఆయన ఏం చేస్తున్నాడు? ఇంకా తిమింగళం కడుపులో ఉండి ప్రభా నన్ను జ్ఞాపకం చేసుకోయ్యా, జ్ఞాపకం చేసుకుని నేను పొరపాటు చేశాను, నేను తప్పు చేశాను ప్రభా, నువ్వు ఒక చోటకి వెళ్ళమంటే నేను ఇంకో చోటకు పారిపోతున్నాను, నాకు అందుకే ఈ శిక్ష వచ్చింది ప్రభా, నన్ను రక్షించవా, మరి నేను నీ సన్నిధిలో మొక్కుబడి చేసుకున్న మొక్కుబడిలో నేను తీర్చుకుంటాను ప్రభా అని చెప్పేసి తిమింగళం కడుపులో ఉండి ఆయన ప్రార్థన చేస్తున్నాడు అనమాట. ఎప్పుడైతే ఆయన తిమింగళం కడుపులో ఉండి ప్రార్థన చేస్తున్నాడో దేవుడు ఆ ప్రార్థన ఆలకించి ఆయన తీసుకొచ్చి బయటపడవేశాడు అనమాట. అంటే మనము కూడా ఏదైనా సమస్య వచ్చినప్పుడైనా సరే దేవుని సన్నిధిలో మనం కొన్ని దినాలైనా తీర్మానం చేసుకొని ప్రార్థన చేసేవారుగా ఉండాలి. అంతేకాని ఇది ఎందుకు వచ్చిందో అని చెప్పేసి దేవుని సన్నిధిలో మనం విచారించేవారుగా ఉండాలి. మన తప్పులు ఏమైనా ఉంటాయి వాటిని సరి చేసుకోవాలి. అంతేగాని వీళ్ళ దగ్గరికి వెళ్ళి వాళ్ళు సహాయం చేస్తారా, వీళ్ళు సహాయం చేస్తారా, లేకపోతే నా తప్పేమి లేదమ్మా దీంట్లోనే అదేమి లేదని చెప్పడమో, లేకపోతే అక్కడ కూర్చోవటమో, లేకపోతే ఇంకొకటి దగ్గర కూర్చొని ఏడవటం వల్ల మనకు ప్రయోజనం ఏముండదు. కానీ మనం ఎప్పుడైతే దేవుని సన్నిధిలో తీర్మానం చేసుకొని ఈ సమస్యకు పరిష్కారం తీసుకురా ప్రభా అని చెప్పేసి దేవుని సన్నిధిలో ఒక 3 దినాలు కావచ్చు, లేకపోతే ఒక దినం కావచ్చు, ఎన్ని దినాలైనా సరే ఒక తీర్మానం కలిగి మన దేవుని సన్నిధిలో ప్రార్థన చేసినప్పుడు దేవుడు ఖచ్చితంగా మన ప్రార్థన ఆలకించి మన ప్రార్థనకి సమాధానం అనేది దయచేస్తాడు అనమాట. అంతేకాని నేను దేవుని సన్నిధిలో ఉపవాసం అనేది ఉండకుండా మన ఇష్టం వచ్చినట్లు, లేకపోతే దేవుని సన్నిధిలో ప్రార్థన చేయకుండా మన ఇష్టం వచ్చినట్లు తిరుగుతా నాకు సహాయం చేయలేదు దేవుడు అనే ఆయన ఉన్నాడా, నా ప్రార్థన ఆలకించట్లేదు, అయ్యో నేను నా నుంచి ప్రార్థనకి వెళ్తాను, నా ప్రార్థన సమాధానం రావట్లేదు, దేవుడు వాళ్ళకేం మేలు చేస్తున్నాడు నాకేం మేలు చేయట్లేదు అని చెప్పేసి మనం అటు ఇటు తిరిగి మనం బాధపడే వారం ఉండటం కాదు. కానీ నీ చింత యావత్తు దేవుని మీద మోపినప్పుడు మాత్రమే నువ్వు నీ బాధ అంతా దేవుడిని తీసివేస్తాడు. ఎప్పుడైతే దేవుని సన్నిధిలో కూర్చొని మనోవ్యాకులం కలిగిందా అన్న ఎలా ప్రార్థన చేస్తుందంటే పెదాలు మాత్రమే కదిలిస్తూ దేవుని సన్నిధిలో నీళ్ళను కుమ్మరించినట్లు తన హృదయం అంతటిని కుమ్మరించిందంట. ఏలియా బలిపేట మీద కూర్చొని చూస్తా ఉన్నాడు ఆమె వైపు. ఆమె పెదాలు మాత్రమే కదులుతుంటే అమ్మా నువ్వు ద్రాక్షారసం తాగావా, ఎందాక నువ్వు మొత్తరాలు అయి ఉంటావు, నీ దగ్గర నుంచి ద్రాక్షారసం తీయమ్మా అని చెప్పేసి ఆమె అంటాడు. అంటే ఆ రోజుల్లో స్త్రీలు కూడా ద్రాక్షారసం తాగేవాళ్ళు.
ఈయన ఎందుకు అనుకుంటున్నాడంటే ఈ మొత్తురాలు అయ్యి ఉండి అలాగ ఉందనుకుంటున్నాడు. కానీ ఈమె ఎలా ప్రార్థన చేస్తున్నట్టు దేవుని సన్నిధిలో మనోవ్యాకులముతో తను పడుతున్నటువంటి నిందల గురించి, అవమానాల గురించి, శ్రమల గురించి, వాళ్ళు మాట్లాడుతున్నటువంటి మాటలను బట్టి ఈమె చాలా బాధపడుతూ దుఃఖాక్రాంతులైన, మరి ఎవరికి చెప్పలేదు. కానీ తన యజమానికి కూడా చెప్పకుండా అన్నపానాలు మానేసి దేవుని సన్నిధిలో మొరపెట్టుకుంది. ఆమె అలాగ మొరపెట్టబట్టే దేవుడు ఆమె గర్భాన్ని తెరిచి ఆమెకి బిడ్డలను ఇచ్చాడనమాట. అలాగే మనం కూడా దేవుని సన్నిధిలో ఒక తీర్మానం కలిగి ప్రతి దానిలో ఏది సమస్య అయితే మనకు కఠినంగా ఉందో, ఏ సమస్య అయితే మనకి ఇబ్బందిగా ఉందో, ఏ సమస్య అయితే మనకు పరిష్కారం దొరకకుండా ఉంటుందో ఆ సమస్యను బట్టి దేవుని సన్నిధిలో ఎత్తిపట్టుకొని ప్రార్థన చేసుకోవాలి. నేను ఎక్కువ రోజులు ఉపవాసాలు ఉండలేకపోయినా ప్రభా నేను 3 గంటల వరకు ఉంటాను, 4 గంటల వరకు ఉంటాను, లేకపోతే 12 గంటల వరకే ఉంటాను ప్రభా అని చెప్పేసి ఏదో ఒక విధంగా దేవుని సన్నిధిలో ఉపవాస దినములు ప్రకటించి, కొన్ని దినాలు ఉపవాస దినములు ప్రకటించి, ప్రభా ఈ సమస్యకు నీ వద్దే పరిష్కారం దొరుకుతుందయ్యా, ఎవరి దగ్గర దొరకదు, వాళ్ళ దగ్గరికి వీళ్ళ దగ్గరికి వెళ్ళటం వల్ల ప్రయోజనం ఏమీ లేదు, కానీ ఈ సమస్యకు నీ వద్ద మాత్రమే మాకు పరిష్కారం దొరుకుతుందని చెప్పేసి దేవుని సన్నిధిలో మనం కొంత సమయాన్ని మంచి ఆరోగ్యం కొరకు కావచ్చు, ప్రతి సమస్య అది ఏ సమస్య అయినా కావచ్చు, అది చిన్నది కానీ పెద్దది కావని దేవుని సన్నిధిలో ఎప్పుడైతే తీర్మానం తీసుకొని ప్రార్థన చేస్తావో ఆయనకు అసాధ్యమైనటువంటిది ఏది లేదనమాట. అది మరణకరమైన రోగమైన కావచ్చు, పిల్లల విషయం కావచ్చు, చిన్న రోగం కావచ్చు, చిన్న సమస్య కావచ్చు, అది పెద్ద సమస్య కావచ్చు, కానీ ఆయనకు అసాధ్యమైనది ఏది లేదు కదా. ఆయన అంటున్నాడు కదా, నాకు అసాధ్యమైనది ఏదైనా ఉండునా అని ఛాలెంజ్ చేస్తున్నాడు. అంటే ఆయనకు అసాధ్యమైనది ఏది లేదు కాదు, కానీ ప్రతి సమస్య కొరకు ఆయన సన్నిధిలో మనం ఆయన పాదాలు పట్టుకొని ఎప్పుడైతే గోజాడుకుంటామో ఆయన మన ప్రార్థన ఆలకించి మన ప్రార్థనకు సమాధానం ఇవ్వడానికి ఆయన శక్తిమంతుడు. మనం ప్రార్థన చేయడం చేతగాక, ఆయన పాదాలు పట్టుకొని గోజాడుకోవడం చేతగాక మన సమయాన్ని మనం అన్ని విషయాల్లో కూడా మనం వెనకబడిపోతున్నాం అనమాట. మనం ఆరాధిస్తున్నటువంటి దేవుడు జీవం కలిగిన దేవుడు. ఆయన రాయో రప్పో కాదు, లేకపోతే వినకుండా ఉండే దేవుడు కాదు. కానీ ఎక్కడైతే ముగ్గురు కూడా నామస్మరిస్తారో ఆయన మధ్య నేను ఉంటాను అన్నాడు. ఎక్కడైతే మనం కూర్చొని దేవుని సన్నిధిలో ప్రార్థన చేస్తామో మన ప్రార్థన ఖచ్చితంగా ఆయన సమాధానం ఇస్తాడు. ఒకవేళ అది ఇప్పుడే ఆ సమస్యకి రేపే పరిష్కారం కావాలంటే అది రేపే దొరుకుతుంది, ఇప్పుడు కావాలంటే ఇప్పుడే దొరుకుతుంది. అది 10 రోజుల కంటే 10 రోజులకి, నెల కంటే నెలకి, ప్రతి సమస్యకి ఆయన దగ్గర పరిష్కారం అనేది ఉంటుంది. మనం పొందుకోవడంలో మనం అశ్రద్ధగా, నిర్లక్ష్యంగా, ఆయన అడిగే విషయంలో కూడా మనం నిర్లక్ష్యంగా ఉండటం వల్లనే మనం సమస్యకి పరిష్కారం అనేది మనం చూడలేకపోతున్నాం. మనం ఆత్మీయంగా వెనకబడిపోతున్నాం అంటే దేవుని సన్నిధిలో మనం ప్రార్థన చేయకపోవటం అండి. ఎప్పుడైతే నువ్వు ఆత్మీయంగా నువ్వు బలపరచబడాలి, నీలో ఒక మంట అనేది రావాలి, నీలో ఒక ఉద్యోగం అనేది రావాలంటే ఎవరో నీలో మంటను లేవరెత్తరు, లేకపోతే నీలో ఒక ఉద్యోగాన్ని ఎవరు తీసుకురారు. కానీ ఎప్పుడైతే నువ్వు దేవుని సన్నిధిలో కూర్చొని ప్రార్థన చేస్తూ ఉంటావో అప్పుడు నీ ఆత్మ నీలో మండుతూ ఉంటుంది. అప్పుడు నీలో ఒక ఉద్యోగం అనేది వస్తుంది. అప్పుడు నీలో ఒక తీర్మానం చేసుకోవాలని ఆలోచన వచ్చింది. పరిశుద్ధాత్మ దేవుడు అప్పుడు నీ మీద బలంగా పనిచేసి నీలోకి వచ్చి ఇదిగో నువ్వు ఇలా చేస్తే నువ్వు ఈ కార్యాన్ని చూడగలుగుతావు అని చెప్పేసి దేవుడు మనతో మాట్లాడతాడు. దాన్ని బట్టి మనం తీర్మానం చేసుకొని దేవుని సన్నిధిలో ఉపవాసం ఉండి ప్రార్థన చేస్తాం, లేకపోతే కొంత సమయాన్ని కేటాయించుకొని ప్రార్థన చేసుకోగలుగుతాం. అంతేగాని నువ్వు ప్రార్థన చేయకుండా నాకు కార్యం జరగట్లేదు, ప్రార్థన చేయకుండా నా జీవితంలో అద్భుతం జరగట్లేదు అంటే మనం ఎటువంటి విజయాన్ని మనం చూడలేము అనమాట. కాబట్టి దేవుని సన్నిధిలో ప్రార్థన చేస్తున్నటువంటి మనము, దేవుని సన్నిధికి వస్తున్నటువంటి వారము అరాకొరగా చేయటం కాదు, కానీ నీ పూర్ణ బలము, నీ పూర్ణ శక్తితో నువ్వు దేవుడిని ఆరాధించేవారుగా ఉండాలి. ఏదో రావాలన్నట్లు ఒక అరగంట పావుగంట కాదు. మనం ఎందుకంటే మన నిరీక్షణ అంతా మనం పరలోకి వెళ్ళాలని ఆశతో ఉన్నాం, అన్నిటిని తెగించుకున్నాము. ఏదైతే మన దేవుడికి ఆయాస్కరంగా దుఃఖంగా ఉన్నాయి వాటన్నిటికీ మనం దూరంగానే ఉంటున్నాం, అన్నిట్లో దూరంగానే ఉంటున్నాం, కానీ ప్రార్థనకు దూరంగా ఉంటున్నాము. ప్రార్థనకు కూడా మనం దూరంగానే ఉండి దేవుని సన్నిధిలో సరిగ్గా అడగలేకపోతున్నాం. కాబట్టి దేవుని సన్నిధిలో కూడా మనం నమ్మకంగా ప్రార్థించి ఆయన ఆశీర్వాదాల దీవెనలు పొందుకుందాం. దేవుడి కొద్ది వాక్యం దీవించును గాక. ఆమేన్. హల్లెలూయా.